प्रत्येक ईयर में 9 अगस्त तारीखे सारा विश्व में आदिवासी दिवस उदযাপন करा होला। इकर पीछे के सच्चाई क्या है, आज के इस वीडियो में जानबो। बहुत मान जानेला और बहुत मान नहीं जानेला। तो चलिए, हमनी वीडियोটাকে अलग लेवल से स्टार्ट करबो। जोहार भाई, फर्स्ट में welcome जाना थी A to Z Adivasi YouTube channel में। So let's go. बात আছে 1982 9 আগস্ট তারিখ में রাষ্ট্রসংঘ या জাতিসংঘ একটা কর্মশালা অনুষ্ঠিত করে রহে আর হুয়া একটা গ্রুপ বনাই রহে और এই গ্রুপ আদিবাসী মানকের অধিকার সুরক্ষিত করে, আদিবাসী মানকের সংস্কৃতি, ভাষা और পৰম্পৰাগিলা সংৰক্ষণ কৰে, আদিবাসী মান সন্মুখীন হোৱা বৈষম্য আৰু সামাজিক অন্যায়ৰ প্ৰতি সজাগতা সৃষ্টি কৰে, পৰিৱেশ সংৰক্ষণ আৰু বহনক্ষম উন্নয়ন में আদিবাসী মানকের ভূমিকা উপরে আলোকপাত করে, বিশ্ব के विभिन्न समस्या समाधाने आदिवासी मान के অবদান में স্বীকৃত দেয় और এই গ্রুপ के উদ্দেশ্য এইটাই রহে। আজ এই উদ্দেশ্য লেগে সারা বিশ্ব में 9 अगस्त तारीख विश्व आदिवासी दिवस উদযাপন করেলা। लेकिन भाई सब, 9 अगस्त में পাতা হবে বলকে দিনটা কিরকম ধরা হলে তহনি মানকে বাতাই দেথি। ভাল লাগলে like, comment, share, subscribe করবি না নাই করবি, लेकिन এই বাতগুলা তহনি মান ভাল से याद दिमाग में রাখবি। 1982 9 अगस्त में जी রাষ্ট্রসংঘর দ্বারা গ্রুপ বনা হলে और ইকের পিছে গ্রুপটা কাম করে গেলে और 12 বছর পিছে ইকের রাষ্ট্রসংঘ হাত মেলে চেষ্টা করলে और ঘোষণা করলে 1994 সন में 9 আগস্ট তারিখে বিশ্ব আদিবাসী দিবস উদযাপন বা পালন করা হবে और আজ 9 আগস্ট তারিখে গোটা বিশ্ব में বিশ্ব আদিবাসী দিবস উদযাপন করা হলো। আজ সারা বিশ্ব में প্রায় 50 কোটি আদিবাসী মান আহে।